오, 살렸다. 야 이거 좋다. 야 이거 안 되겠는데 이거. 크로스 이거 안 뒤로 되겠는데? 뒤로 장전한다. 뒤로 잠가라. 뒤로 안 돼. 다들 수준 비슷하네. 예, 상근이. 한번 나왔다. 어이. 좋다. 우와. 오, 씨. 아 씨. 좋다. 턱도 별로 안 튀었네. 어이씨. 쏘리. 오케이. 나이스. 뭔데 이거? 살려. 마이. 어이. 아 씨. 아이씨. 소파 모드 청소. 짠. 좀 하네? 빨리. 아이차. 어이. 네, 너무 셌다. 야, 그런다. 이거 성근이가 가야 되는 거 아닙니까? 이거 이제 헤딩 야, 여기 좀 털고 하자. 야, 여기 한번 싹싹 한번. 이제 헤딩 안 한다. 아, 여기 한개 줘봐. 잔디에 굴리라. 근데 의미 없을 걸. 아니야. 잔디에 굴려. 잔디에 굴려. 잔디에. 수영장 물에 씻으면 됨. 그래, 우리 수영장 물에 그래. 다들 수영 입고 이거 닦아 보자. 이제 팀 좀 이거 막판하고 팀 좀 잠깐. 다들 수준 비슷하다. 확인됐다. 이제 어떻게든 됐다. 상근이 빨리 팀 가고 싶어가지고. 샷. 아이씨, 됐다. 야, 이거 안 된다, 이거. 혹시 나왔다? 어. 이거 묵지 아까 묵지? 묵지. 이거는 그거 근데 되게 아까 일단 연습 한판 하고 두 명이 맞고 하면 앞에 네가 바르면 됐으니까 네가 앞에. 근데 난 그거 못하. 그냥 넘기기만 해도 이긴다. 넘기기만 해도 이긴다. 그러면 내가 맨 뒤에 있어야 될 것 같아. 그건 맞다. 수가 나가지만 않으면 되나? 나가지 않으면. 근데 좁디. 한번 잘 먹어야 돼. 되게 좁아. 좁아. 아 여기구나. 자, 참고로 이거 못 막으면 못 막은 놈을 가져와야 될 것 같긴 한데. 니. 그렇지. 네. 야야야. 한 번이 아니고. 한 사람이 한 번에. 우리 써. 우리 쪽이지. 뭐? 상대 서브. 하긴 이제 규칙 다 알았다. 두 명이서 우리가 좋은 것 같아. 좋다. 이거 닫고 차도 되지. 해. 야, 이거 아마추어인데. 기억이 안 나. 넘겨. 그렇지. 네네. 에이. 오케이. 우리 일단 웬만하면 넘기는 전략으로 하자. 오케이. 우리 넘기는 걸로. 이게 넘기는 전략으로. 서브 바꿔라야. 좋다. 나쁘지 않다. 이대. 우리가 서브를 계속 돌려서 싸우겠다. 야. 우리 지금 개개. 하는 거야. 이제 일단 첫 판이. 오야 씨. 나한테만 줘. 여덟 좋다. 나 뭐. 아우. 나이스 선. 어이. 나이스 넘겨. 그렇지. 아니. 야. 무리하지 마. 나의 생각해. 야, 무리하지 마자. 무리하지 마라. 다치면 안 돼. 나? 가야 돼. 나. 아니야, 놓고 해도 되고. 아니 끝 풀렸다. 그래, 나이스. 해. 나왔어? 두 번째가 아니라. 이제
됐어. 아형 끈 풀렸다 해가지고 살짝 또 그. 낚았네. 아, 뭐야? 기술 들어가도 돼? 기술? 해봐. 원래 이게 딱 회전 넣어줘야 되거든. 온다. 아 근데 얘 이건 됐다. 얘기죠. 얘 됐다. 11점 내기가. 원래 저 아, 유튜브에 네, 재미있더라고요. 무대에 와서 낚시 지금. 야이씨 그 슬림으로 나 찰렸지. 온다. 두번 챙기고 차는 건 상관없나? 진짜 드럽게 못하네. 아. 예리하게 야, 그렇게 하면 안 되지. 야, 나 머리가 작아가지고 이게 참 안 닿네. 아. 나 혼자 전방위를 다 아우를. 아 좋다. 야, 받아줄게. 넘겨. 빠졌다. 그렇지. 어. 왜 열고 오르고 있어? 아, 더워. 오이. 그렇지. 제발 받았어. 그렇지. 야, 근데 어렵다. 와. 아, 네가 받고 내가. 너무 너무. 까비. 아, 잘 받았는데. 이건 진짜 올린 거 아니야? 볼수 있다. 기술 바로 줬다. 오 나이스. 쏘리. 고했다. 아, 잘 힘을 받았어. 힘을 좀 떠보자 이제. 그래. 예상 우리 4명 비슷하거든. 야 둘이서 둘이서 가위바위보해서. 팀장에서 둘이 뽑기야. 아, 둘이 가위바위보. 뽑기해라 뽑기. 가위보. 나왔어. 아 네가 몰라야지. 네가 몰라야지. 리셋이네. 세트긴 해. 쌍간이. 가위보. 오케이. 어. 맞아. 그래서 내가 뭘때 파시는 거지? 아, 큰 사람 있어야 되는데. 야, 이거 뭐 했는데? 서전이? 그러면 세팅? 고기 세팅? 세팅. 세팅? 아, 세팅? 네. 세팅빵. 홈에서 어떻게 해? 네가 앞에 가고. 내가 받을게. 아, 나 공격 잘 못해. 상근이 받으래. 아 아니다. 어차피 어디가? 안정적으로 수비를 가져가. 그러면 여기에서 자, 한명 승할래. 어디 앞으로 3판 이제 10점씩. 11점? 10점, 3판 2선. 아 10점? 11점씩. 아 그래 야, 10점. 3판 3선. 오케이. 둘수 없대. 11점. 들수 없대. 둘수 없대. 네. 오케이. 들수 없고. 간다. 자, 최대한 3번까지 가져야 잘 맞지? 야 이거 서브 게임 아니? 무슨 소리야. 자, 이제 손가락 일단은 이제 서브 게임. 무슨 소리야. 에이. 일단은 오케이, 1대1. 여기 빨리. 네, 자, 넘기고. 그렇지. 가자. 어이. 오 좋다. 나이스. 아, 우리 너무 좋다. 너무 좋다. 너무 좋다. 아, 좋았다. 상대 맞춘 거 해도 이상이었어. 맞추고 했다. 아, 재빨리 잘라갔다 이거. 아 좋다. 아, 아 쉽지 않네 이거. 나 얼마나? 좀 실력 차이 나는데. 아니 이쪽에서 여기 이쪽에서. 서브는 점수 따면 점수 딴 사람이 계속 하고. 그래. 아니면 바꾸고. 아, 왜 나한테 어. 지금 내까지. 그렇지. 좋아. 살짝 좋게. 여기. 뭔가 왔다 이거. 아니야 안 났어. 에이. 야 얼마나 잘 받았는데. 아 기술이 연습 점수 있었다. 3대0. 너무 됐다. 아, 기세를 몰아서 좀 부담이는데. 살살 너무 세게 안 했어. 그렇지. 좋았어. 아이쿠. 못 넘기죠? 나이스. 쌍글. 그렇지. 야 기상군 나. 야, 상무이 너무 쏘는데? 받아주고. 야, 상무이 너무 쏘는데? 잘하는데? 아니, 상무이 뭐라는데? 한번만 신고 볼까 이거. 되겠는데. 돌아가면 돼야지. 상근이 실력을 숨기고 있었는데?
돌아가면서 해야 공평하지. 너네도 포지션 바꿔라 계속. 이기면 포지션은 안 바꾸는데. 포지션은 안 바꿔. 나이스. 야 나왔다. 나이스. 5대2. 쌍가형이 하체 운동해가지고. 세게 온다 세게 온다 세게 온다. 자, 조심. 자, 긴장. 야. 나이스. 나이스. 상가형 딱 여기입니다. 5대3. 재밌네요. 감사합니다. 아직 전투차 별로 안 나. 한번 할 수 있어. 딴 좁히자. 나이스 서. 오케이 넘겨. 넘겨. 그치 또. 또 그치. 쌍가형. 가자. 그렇지. 나이스. 쌍가형. 이나요? 에이. 와, 상대. 야, 너무 잘하는데? 아, 쌍가형 잘하네. 야씨 약간 그냥. 야, 내 몸으로 씨 바로 그냥 꽂아보노. 아무것도 못하게. 밸런스가 안 맞는데요? 그렇죠 넘기고. 야. 킥패상. 야, 이거. 이제 집중해야 돼. 아니다. 근데 나 의도하지 않았다. 공이 글로 간 거다. 알지? 예. 이거 몇 타니? 근데 아웃이긴 했어. 아웃 잘했어. 여기 공 찍힌데 보이지? 아, 8대4. 올 라인 물면 아닌데. 그러니까. 맞아라. 봐줄게. 몇 대 몇이지? 8대4. 나 역전 가자. 가자. 집중한 뒤. 나갔어? 아, 집중했는데. 그러다. 미안하대. 자. 넘기고 그렇지. 오케이. 눈치 주지 못했다. 야, 내가 가만히 있으면 돼. 아니야. 몇 대 몇이지? 1인분 해야지. 9대5. 9대5. 10점, 11점. 11점. 오케이, 나이스. 나이스. 와. 아, 쌍근이. 좋았다. 나왔다. 시도 저 체력 빼는 거. 아, 이렇게. 좋아. 바로 가. 야 물고 간다. 누구한테 줄까요? 자. 오케이. 났다. 아 그냥 내가 바로 넘길게. 한서버 화이팅. 나이스 서. 나이스. 그렇지, 잠깐. 나이스. 야 상물이 좋다. 매치 포인트. 미치리. 오, 상을. 나이스. 으쌰. 야야야야. 바꿔. 야 상물이가 너무 잘하는데. 그다음에 그냥 할수 있어. 화이팅. 오케이. 형우 이쪽이 나은 거 이쪽이 나은 거 같아. 모르겠는데? 여기 야야 아직 준비 안 돼. 쏘리. 오케이. 그럼 나- 준비됐으면 다시 할게. 오케이. 다시 할게. 매너까지. 이렇게. 니들 열받네. 오, 좋은데? 나이스. 오케이. 오케이. 맞았어. 오케이 아웃. 오케이. 이대영. 몇점 주고 시작해. 아이씨. 야 휘둘리지 마. 아 예. 감사합니다. 아. 쉐쉐. 우리 10점만 주면 안 돼? 좋지. 아이씨. 한 번. 야, 이거야. 오케이. 우와. 미안. 쏘리. 야, 쟤네 올라. 자, 가서 모여. 에이. 하나, 둘, 셋. 원래 그런 약자들이 하는 거다. 근데 컴온. 나이스. 오케이. 나가다. 야. 좋았는데 아 네가 늦었다. 오케이. 아니 너무 한 번 더. 몇점 몇이지? 하나, 둘, 셋. 2대1.
됐다 미안. 너무 흥분했어. 아 너무 힘셌다 미안. 받아줄만 했는데. 상훈이 좀 애견스러운 플레이였어. 한글이답지 못하네. 아 너무 길었어, 너무 길었어. 받으면 좀 받아주고. 오케이 바로 오케이. 상을 잡았어. 이게 안 맞아. 네. 나 우리 몇 대 몇이지? 3대2. 3대2. 기세? 이번 판은 우리 가져가야 돼. 기분 좋아. 그렇지. 야 미안. 저거 이거 그렇지. 오케이 가자. 나이스 좋았다 좋았다. 그렇지. 오케이. 다이. 아, 좋아 좋아 좋았다. 좋아. 이방은 좋았다 이방은 좋았다. 하나, 둘, 셋. 우리가 이야? 오유. 인인인인 아, 이게 그렇지. 하나 더. 나이스. 그렇지. 아야 바로. 오케이. 오케이. 인. 그렇지. 형 바로 넘겨. 바로 넘겨. 그렇지. 가면 잡아. 나이스. 상대 이거 어디 갈지 모르니까 가야 된다고. 가야 된다고. 잠깐만 좀 마시다. 아. 야, 방금 좀 어디? 방금 좀 명경기였다. 아, 상황 좋았다. 미안하다. 잠시만 잠시만. 간다. 그렇지. 아이스. 그렇지. 오케이. 저쪽이 잘했다. 좋았다. 많이. 또 경기 보고. 그렇지. 그렇지. 와, 근데 위험했다. 아, 미안하다. 근데 아슬아슬했다. 한 요쯤 떨어졌대. 요쯤 떨어졌대. 아, 나 빠졌어. 좋았다. 아이차, 넘겨. 그렇지. 나이스 잘했다. 오케이, 마이. 그렇지. 넘겨. 괜찮다. 김민나사 괜찮다. 아니. 우리 이제 합의 맞았어. 6대4. 합이 맞아 지금. 6대4. 으쌰. 좋다. 파이팅. 아까 우리 처음 포메이션 나가. 오케이, 들어다. 이게 베스트 포메이션. 아, 너무 확빈인데? 6대4. 오케이. 좋았다. 오케이. 더블 터치였는데. 더블이야? 좀 받아. 뭐야, 봐준 것 같은데. 보고. 오케이. 한번 봐주셨으니까 우리도. 오케이. 톡. 야, 톡. 나이스. 진짜 좋았다. 1대6. 아니면 아예 나오면 내가 뒤에서 받을게. 저희 보주자. 아, 소리. 어? 오케이. 76. 7대6. 땀 쭉쭉 난다. 쭉쭉. 감사합니다. 승. 아? 8대6? 침착해. 끝날 때까지 끝난 게 아니야. 오케이. 나이스. 오케이. 야. 나이스. 나이 플레이 휘둘렸나? 진짜 좋다. 왜 너희들 연역이 서브 안 시키는데? 맞네. 뭐 할래? 하고 이번 판 이기고 하자. 너네는 플레이를 위해서. 오케이. 밸런스 매치. 오케이. 내가 서브하면 니 저까지 갔다 와야 돼. 나이스. 오케이, 한 점. 다음 판에 연역이 넣어라. 오케이. 나. 지켜본다 해. 에이. 어이. 싸운데. 나왔다. 그렇지. 나이스. 나이스.
미안. 따라하자. 그치? 따라안돼. 야 이거는 무조건 가져가자. 오케이. 나이스. 오케이. 참을 수 없어. 딱 알지? 참을 수 없는 거 알지? 영화 피하면 안 돼. 그래, 또 해라. 그래. 민대. 아니, 민나. 가서 해라. 너무 잘. 아 오케이. 저거 뒤로 좀 더 쓰면 괜찮은데? 꼬치. 나이스. 이런 느낌으로. 평정을 버려. 헤딩. 살짝. 나이스. 예. 아 근데 서브 잘했어. 나이스. 살짝. 나이스. 맞아. 괜찮아. 이명. 끝났다. 내가 봤을 때. 고생했대. 그랬다. 아 이건 없다. 진짜 이건 없다. 다시 해. 솔직히 다시 해. 솔직히 다시 해. 기술 가자. 기술 쓰지 마. 아 지렸다 근데. 야 이거는 깜짝 놀랐다. 탈출. 오케이. 자리가 별로 안 좋네. 아니 근데 오히려 방어막이 있는데도 안 되네. 이 방어막이었어? 속도를 늦춰주잖아. 야, 시작이야. 우였다. 네. 그렇지. 역전의 소막. 역전의 소막. 네. 오케이. 흔들렸어. 시작됐다. 네. 좋다. 흔들렸다. 오케이. 자, 다음. 1.4. 좋다. 오케이. 너희들도 잘했어. 형수가 간다 하면 모이라고. 아 근데 어디로 갈지 모르니까. 그러니까 모여야 된다고. 모형들 바꾸러 가면 어떡해. 아니 모였거든. 근데 뒤로 갔어. 가자. 나이스. 상근이 페이크. 같은 팀메이트. 아야 미안. 오이씨. 오케이. 아이씨. 그렇지. 오케이. 이런 거 봤을 때 앞으로 와야 돼. 아니 상가에 받을 수 있는 거였어? 와. 약간 그 장아가 뒤로 많이 빠지잖아. 그럼 네가 앞으로 와줘야 돼. 오케이. 오케이. 와 나이스. 야 지렸다. 좋았다. 괜찮아. 아직 끝난 게 아니야. 나이스. 야 깨달았다. 상관 좀. 오케이. 나이스. 나이스. 야 개좋았다. 야 너무 좋았다. 발사. 내가 살짝 쳐줘야 되는데 너무 세. 상근이. 우리 상근이가 하고 있다고. 알지. 아 별로. 오케이. 넘어왔다. 지금 이때 너무. 8대5. 좋았다. 네. 근데 또 바꿔야지. 아 그래. 왜? 아 장화했나? 장할도 해라. 오케이. 간다. 안 왔다. 이거. 와. 좋았어. 아깝다. 나이스. 생각보다 빠르어. 좋았다. 말렸다. 오케이. 말렸다.
한다 고. 나도 빠른 서브. 스나이퍼. 좋았어. 나이스. 오케이. 더블 터치. 88. 와. 집중하자. 정건디. 강극. 나이스 서브. 오케이 나이스. 나이스. 잘했다. 우와. 아, 9대8. 우리 가자. 잠깐만, 몇 대 몇이지? 9대8. 9대8, 오케이. 아이스. 나이스. 아! 아, 내공이었구나. 쏘리. 아니야. 들어먹자. 오케이, 나이스. 오케이! 9구. 아. 9건. 자, 열을 좀 해라. 왔다 이제. 왔다. 할 수 있다. 서브 잘했어, 아까. 저거 찐득하게 넘기는 거야만 지금. 서브하고 바로 다리 체인지. 넘기고 바로 생각 다리. 할 수 있어. 가자. 나이스 서브. 내가 돌아가지. 나이스. 넘겨. 아! 나이스. 괜찮아, 괜찮아. 10대 9. 간다. 와. 하나, 둘, 셋. 헤이! 10대 9냐? 19. 10대 9. 아, 이걸 누가 막상 막하러 하냐. 안 됐나? 잠깐만. 야, 무조건 따야 돼. 안 됐나? 잠시만 이거 시간 너무 아, 왜 얘가? 에이, 간다. 어이. 어이구, 미안. 한번 톡. 오케이. 굿게임. 그다음에 안돼. 팀 섞어서 한 번 더 하자. 아, 너무 어려운데? 이쪽에 해야지. 이제 다시 뽑아야지. 아 그래 다시 뽑아. 둘이서 해라. 깊게 사람 잘 해볼래. 아니면 이럴까 우리 넷이서 일단 묵지를 해. 그다음 얘들 묵지 내는 걸로. 그럴까? 좋은 생각이야. 냉동탕. 우리 안 보고 있을게. 봐? 그래. 오케이. 묵지. 남자의 대결, 남자의 대결. 이겼나? 역시 이겼나? 오케이 혁우만 바뀌었네. 잘 가라. 뭐? 형 잘 가라. 이거 네가 잘못이 없다는 거 보여주자. 그래. 네가 잘못이 없다는 거 보여주자고. 우리 아까 그래 왔네. 무슨 말인가? 아까 상근이 동생이 포지션 어디였어? 아, 무슨 말이었어? 동일 포지션이네. 아니 이거 뭐 거는 건데 그냥 하는 거야? 야, 그러면 아까 거에서 얹어서 할까? 아니 그거는 그냥 재미로 하자. 그래, 재미로 하자. 아닌데 여기 약간 재미가 아닌데 지금 여기는. 여기 내기가 있어야 재밌는 거야. 야, 원래 생각해내라 빨리. 아, 뒷정리빵. 뒷정리는 현진이 형 오고 해야 되고 라면 끓이기 빵으로. 아, 그래. 라면 끓이기 빵. 라면. 오케이. 하이 이거 많이 먹는데? 간다. 진정한 승부다 이제. 야 이거 잠깐 한 경기야. 이거 3대 3선 2 뭐야? 선판 이상이야? 선판 있어? 똑같은 롤. 똑같이. 오케이. 하이. 여기 가자. 아니 그런데 아 진짜. 여기 있어. 간다. 하이. 에이, 에이. 좋아. 무서워 잘 친다. 저거 보조. 가비. 오케이. 아, 내가 넘고 써줬는데 이상하게 찼다 소리. 아, 쉽지 않네. 그렇지. 그렇지. 나이스. 형 약간 동물적 감각이 좀 있는데 약간 발에 따에 굴려가지고 이게요. 아, 씨, 죽는데. 야 이거 뭔데 이거. 야 씨. 다들. 위에 시킨다. 자해서. 그래, 그래, 비만. 아, 됐다. 아이 한들이의 머리를 위해서. 아, 괜찮다, 괜찮다. 야 있을 땐 소중한 줄 모른다. 아이, 진드기 진짜. 묻는다. 아 근데 저기 또 진드기 있네. 라이. 오, 오케이 나이스.
오케이. 내가 치웠어야 했는데. 내가 잘 싸운 게임이야. 맞는 것 같기도 하고. 감사합니다. 아니, 야, 이 새끼들아. 아! 오케이. 어드벤. 한글이 가자. 아까는 나한테 동의 안 했다고. 에이, 너무 많았네. 아, 쉽지 않네. 전원기. 나이스. 우리 상관 여기. 그러지. 왔다. 3위. 야돼. 아, 야! 야! 아, 씨, 너무 나왔다. 쏘리. 아직 굴러가는 거예요. 3. 땡겨. 무릎 괜찮나? 이렇게 해서 질수 없다. 이제 다시 가자. 시작하자 이제. 나이스. 나이스. 얘 진짜 저쪽에서도 비슷한 공격법으로 시작했는데. 4, 3. 와. 나왔어. 아유. 나가. 바꾸고. 상근이를 바꾸자. 서브하고 바로 던지자. 4. 나이스. 아이 살짝 났었어야 되는데. 5사. 5. 야, 나이스. 상근이 했으니까 네가 하자. 오케이. 그래. 바로 열렀니? 오케이. 나이스. 나이스. 정리. 나이스. 이거 좋다. 한 번 더. 입사. 이것이 다 했어. 저거 진짜 할줄 아니었어. 그래. 잠시만. 타임. 타임. 우린 저런 거 없다. 그래. 물 존나 흘렸네. 하나, 둘, 셋. 하면 됩니까? 오케이. 어이. 잠깐만. 이거 돌아가고 있지. 오케이. 지금 약간 일방적인데 우리 약간 집중력이 흐트러졌어. 한 번 더. 아, 씨발 빨리 하자고. 하나, 둘, 셋. 헤이. 가자. 하면 됩니까? 이렇게 생각 안 했거든. 그렇지. 들어. 자, 살짝 톡. 오케이. 오케이. 아, 안 봐주네. 싫어. 야, 이씨 좀 혹시 황신 싸움 뭐요? 하나 싸움. 아, 우리가 이기는 거 아니야? 맞아. 중요한 기점에서 나이스 거 왔거든. 오케이. 격전. 나이스. 아웃 아니야? 아니야. 오케이. 아니야. 나이스. 나이스. 가자. 나이스. 아, 나이스. 그래. 타임. 바로? 다시 나올 거야, 이제. 하나, 둘, 셋. 타임. 아, 시뮬레이션. 하지만 안 죽겠다. 오. 나이스. 오케이. 또 터치. 아, 그래? 살려. 아! 한번 오케이. 왜 자꾸 몸에 말리는 거야? 위 자리가 안 좋아요. 8번? 86. 할수 있다. 애들 좀 올라오고. 오케이. 괜찮아. 나보다 서브 못하는데? 아, 괜찮아. 자, 하면 돼. 서브 나보다 못하는데? 간다. 오케이. 그룹. 기술 하다가. 푸시! 네, 백샷. 오케이. 조심해라. 다친다. 아이, 너무 날렸잖아. 아, 된다. 구치. 헤이.
와. 인. 아, 까비 이건 어쩔 수 없었다 인정. 어쩔 수 없어. 와, 저거 찬 것도 용하다. 그러니까 저것도 살린 건데. 그러니까. 족발. 오케이. 1점 차이. 가자. 헤이. 가자. 진짜 파. 어. 요거. 네가 마지막 끝날 차례야. 아 이거를 내가 이렇게 영광의 집중. 라스트 파. 진짜 파. 어디로 올지 모를까. 간지. 오케이 안 왔다. 오케이. 오지 않았다. 살짝 잘 봤다. 아, 10대9. 바꿔라. 진짜고. 왜 상근이 시켜줘? 상근이 시켜. 카메라. 아니 너무 바꾸라길래 내가 하는 줄 앞에 그 주어를 주어를 명기해주려. 딱 넘겨. 야, 왜 상근이 무시하는 바로 하냐 너. 그래, 선배 무시하지 마. 성공가 킥. 그래. 일단 나 오케이. 상근이. 아, 씨. 네가 끝내. 오케이. 아, 발로 했어야 돼. 상대가 끊는다. 아, 나 오케이. 영화 피니시니까 이거 형부 때문에 만든 거 같아. 야나 이번 판에 개 쌌는데 진짜. 아, 이거 형부 때문에 맞다. 아니요. 요거. 아, 나이스 좋았다. 이번에 팀별 좋았다. 할 수 있다. 아이씨. 이제 수영하러 가야겠네 진짜. 한번 더. 한번 더. 아, 3번 이선. 아, 씨, 어떻게 찾냐 이거? 잠깐만. 딱 여기 맞추라고 여기. 아, 여기? 어. 거기는 뼈 모양대로 나가니까. 아. 여기 맞추니까 괜히 휘는 거야. 나 집이 집에 없어질 것 같은데 기분 탓이지? 집이 집에 이렇게 없어질 것 같아. 기분 탓이지? 아 근데 진짜 크록스 신고 좋아하는 거 진짜 처음이다. 안녕. 가자. 승상이. 에이. 아이. 흔들렸다. 나이스. 말. 아이씨. 바로 오케이. 그지? 아 미안. 아 이게 안 맞네. 좋았다. 됐어요. 가자, 한글이. 간다. 까비. 괜찮아. 좋다. 헤이. 아까 역전했잖아. 아 저거 같다. 아. 선배 형. 아 잠깐만. 비만다 약간 백스핀 있었는데. 아니 나는 이때까지 서브 모양이 다 똑같아. 아, 그래? 잠깐만. 괜찮다. 타임. 컴온. 어. 야이씨. 한번 속. 자. 맞다. 나이스. 맞. 자. 와. 아이씨. 야 여기. 아쉬워. 쉽다 쉬워. 아쉬워. 저 자리가 문제야. 이 자리가 약점이다. 이 자리 약점이다. 뒤에서 커버. 뒤에서 잠깐만 커버. 여기 옆으로. 간다. 마이. 소리. 아쉬워. 몇 대몇이지? 5대0. 6대5? 벌써? 딸깍 된것 같은데. 간다. 자동 사냥이야. 너무 쉽게 치지 않아. 방금 톡. 일단 저쪽으로 넘어가려고 했는데. 가가지. 오케이. 다음 라운드부터. 어때요? 어때요? 나 봐라. 체력
큰일 났다. 말렸다. 아 이거 자리가 좀 있네. 여기 안 좋아. 여기 약간 귀신 들린 것 같은데 여기. 파밍 한번 해야 될 것 같은데 여기. 하나, 자, 아씨. 아이 가동이야. 여기 이제 지금부터 시작이다. 분위기 가져왔다. 아, 포인트스. 7대1. 수소. 다 서브해라. 아 진짜 쉽지 않네. 먹어보자. 야 공만 보면 봐야 되는 것까지 있어가지고. 나 보지 마라 이 새끼야. 나왔다. 아 저기서 왜 이렇게 말리지? 자, 그럴 수 있지. 한대. 아이씨. 와. 9대1. 들어간다. 야, 거기 씨. 괜찮? 찍고 올래? 아니, 저거. 발소원이라도 줄까? 아니, 저거 물 좀. 좀 해라. 좀만 연습. 그래. 그렇지. 그거지. 아, 아니야, 그거 아니야. 그래. 괜찮다. 그래. 얘네 발 뛰겠다. 어, 원하면은 바꿔줄까 다리? 아니. 그럼 내가 이거 이쪽에 한번 해볼게. 아니 넘겨야 되는데 위로. 아 잠시만 안 받을 것 같다. 하나. 가자. 한대. 자. 나이스. 나이스. 내가 이제 플로스 에곤을 씻어낸 거야. 그때 몇이지? 9대2. 근데 이거 이제 3대 서브네. 상현 가자. 가이서. 상현이 잘함. 아 근데 한번 서브 좋다. 잘하더라. 너무 못하는데 이제. 좋았어. 밟아. 쭉. 치. 아웃. 말했다. 와. 3. 말린다. 3대 서브. 상했어. 상근이로 끝낸다. 아니 상거리는 놓친 적이 거의 없는 것 같아. 그래. 나이스 서브. 해봐. 아, 씨발. 한번 더. 거기가. 우사. 목표는 누구? 그렇지. 아이. 아. 지렸다. 와, 지렸다 이거. 마구. 바로 훨씬 당 아프네. 와, 해리 뭐. 오늘 파츠다 파츠. 진짜. 와. 우리 개지. 리선 끝낼 때 왔다. 그렇지. 아이. 아. 강아의 심증을 내가 읽었는데 야 이거 나오시다 하고 딱 발 뺀 건데 아 인했다. 벽보 끝내라. 살다. 끝내라. 끝낼 수 있으면 끝내라. 오마이 끝낼 때가 왔다. 오마이 카미사마. 한참 넘겨 된다. 10대 4. 와, 좋다. 엄마이 카미스마. 오오오. 오. 넘었다. 이게 미안. 17. 10대 5, 10대 5. 오. 15야? 아까 5 아니었어? 아니야. 15야 오케이. 오케이. 나 상대 서브 한번 더. 이거 족구 풀 영상 올려야겠다. 나 소리 나 씨발. 상현이 피니시 지렸다. 혹시 봐주기 한번? 아니 1대1가. 1대1. 상현이 안 좋아. 게임할 줄 아네. 유리야 유리야. 자리 안 좋아. 역전에서 막 이제 할 수 있다. 아, 배터리 하나 더 챙겨올 걸. 부족할 것 같아. 이러다가 들어가서 끝을 시켜놓으면 안 돼? 아, 아니. 지금 부족할 것 같아. 아. 수영장 할 때 바꿔야 될 것 같아. 지금도 부족할 것 같아. 딱 풀 영상 올리면 재밌을 것 같아. 우리 집들이한테 그거 켜놓고. 아, 좀 혐오스러울 것 같은데. 진짜. 아, 근데 사운드는 좀 제거해야 되는 건 좀 제거하고. 아, 그래. 아.
그잘 편집해줬으면 좋겠다. 오케이. 오케이 너희들 이겼으니까 너희들 공부해. 형대 형. 자 집중하자. 오케이. 아이, 따다다. 아이. 바꿔. 나이스 백샷. 아, 미안. 넘어갈 줄 알았다. 딱 운동이 약간 늦었다. 마이 가자, 마이. 마이 많이 들었다. 와. 마이 콜. 1대1. 1대0. 넘긴다. 오케이. 아, 진짜. 야, 야. 아 넘겼네. 여기게 했다. 따다. 따다. 오케이. 아 이거 당했네. 아, 예. 기안나. 네. 아, 무릎 기안나. 네. 가자 가자. 기안나. 다들 힘들면 말해라. 야, 내 이거 내일 다 실려가는 거 아니지? 하이. 하이. 아, 좋다. 이게 들어가자. 자리까지 좀 있네. 자, 상에서. 상에서. 아, 좀 무서운데. 나이스 서브. 아우. 자. 오, 정석. 3위. 3대. 재미를 알면 어떻게 해야 되는지 알지? 그치? 예. 오케이. 감사. 점수 정상화. 오케이, 좋았다. 점수 정상했네. 간다. 말리는 정상화가 안 될 것이야. 밸런스 배치 좋았다. 나이스 서. 와. 야 이거 아, 이거 뭐야? 오. 맞아, 한번 서브. 한번 서브. 나오나. 우와. 아, 이거 저게 저렇게 걸려버리네. 그러니까. 아이고. 잘했는데. 아, 서브 좋았는데. 그렇지. 그렇지. 오 저거 넘겨. 다시. 이거 앞으로. 아, 이거 받았으면 다쳤다. 그러니까 어. 안 받기 잘했어. 아니 이거 주로 없거다 이거. 줄 맞고 좀 딴짓 튀긴 했어. 왜? 참아야지, 참아. 아, 내가 근데 이거 4-3? 가자. 아, 형도 쓸모가 있어야 되는데. 그래도 속속한 말을. 예. 아, 너무나. 야, 이렇게 나쁜 말을 하니까 이렇게 이 광고 되는 거야. 날카롭다. 아, 응원 던져 했지. 이거 털어라. 5대3. 아, 여기 뭐가 있다. 거기 뭐 있다 진짜. 근데 우리는 이런 한쪽만 줘가지고. 그래. 너 이렇게 볼게. 아니 근데 나쁘지 않다. 잘하고 있다. 5대3. 몇점 충분히 가능하다. 오. 어, 하이. 나이스. 네. 소리. 쥐. 소리 할 거 없어. 소리 할 거 없어. 아, 앞쪽 맞았어, 앞쪽 맞았어. 아, 3. 빨리. 나이스. 오이. 예. 야. 와, 이거 대단하네. 자. 근데 아, 쇼. 성구이 넘겨. 나이스. 야, 동시하지. 아니야, 끝났어. 이거. 아, 3번 넘었나? 정신 차려. 와. 이제 배슬 못 풀란 잘 받아야 돼. 잘 받아야 돼. 요거. 어!
공주가 하고 있으라. 공주가. 아, 쏘리. 교육 좀 하느라. 와, 갑자기 튀릴 뻔했는데. 오케이. 잘했는데. 너무 잘해가지고. 아. 다 했다. 너무 잘했어. 몇 대면? 76. 66이었었지? 달려. 됐다. 됐다. 아, 송 이대로 가자. 예. 맞다. 파이팅! 오케이. 같이. 낮게 하고 싶었어. 오케이. 오케이. 아, 됐어. 괜찮아. 지금도 잘하면 돼. 지금 더. 온다. 같이. 좋다. 와. 헤이! 갈까. 미안. 아, 내가 일어나고 있다. 88. 우회전의 사나이. 아씨 까진디. 아, 괜찮아. 빨리 하고 끝내야겠다. 끝내줄게. 빨리 돌아. 나이스. 막은 거지. 받았잖아. 에이, 막은 거지. 받았잖아. 누가 이렇게 하냐고. 받았잖아. 나가서 맞아. 에이, 받았잖아. 에이. 이거 무효로 갈까 그러면? 뮤로 가자. 뮤로. 받았잖아. 여기까지 왔잖아. 받았잖아. 에이. 에이. 야, 아이씨, 이거. 이건 알지. 내가 누가 에이, 이렇게 한 하냐고. 불러 주이소. 누가 봐도 나갔는데. 형님, 한 번만 그냥 봐주세요. 하나. 그래. 아이 괜히 묻었네 이거. 아. 간다. 이거 많이 더럽디는데. 와. 바로 받아라. 바로. 와. 아 참. 그렇지. 땀이 싸봐. 무언으로 가자. 무언. 아, 땀 여기까지 들어갔어. 진짜. 그치? 예. 아, 됐다, 봤다. 네. 괜찮아. 좀만 세게 하면 돼, 좀만 세게. 아, 씨. 또. 굿. 가만. 그렇지. 빨리. 그렇지. 와, 뭐야? 저기. 가자. 다 온나. 나 야. 끝나고 줄 알았어. 매치다 매치. 온나. 야, 이거 룰 몰라서 그런 건데 이거 없으니까. 아, 그럼 없다. 멍하게 바라보는데. 아무것도 하지 않은 채. 아, 씨 어렵네. 끝내자. 아. 매치. 몸에 나은 건 상관없는 거야? 명경기였다. 손만. 숨 막히는 랠리. 맞고. 그치! 되잖아. 얘 두 번 졌다 그러면. 원흉이 얘다 그러면. 야, 그럼 네가 다 해라 그냥. 다시는 나에게 촉구를 하라는 말 하지 말라.